น้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษา ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลาย ใผตี้ยังบ่ลุกเตื้อก็ตื่นขึ้นมาได้แล้วเน่อ ตื่นขึ้นมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊า ตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันจันทร์ตี้ 22 เดือนสิงหาคม พุทธศักราช 2565 วันนี้เป๋นวันเดือน 11 เหนือ แฮม 10 ค่ำ พร่ำว่าเป๋นวันจันทร์ เหลือเวลาแถม 8-9 วันก็จะหมดละ เดือนสิงหาคมนี่ เดือนสิงหาคมนี่มีอยู่ 31 วัน สัปดาห์นี้ก็เป๋นสัปดาห์รองสุดท้าย ป๋ายเดือนสิงหาคม เดือนสิงหาคมนี่ก็เป๋นเดือนตี้ 8 ของปี๋ ถ้าเป๋นเดือนสากลนะ เดือนกันยายนนี่ก็เป๋นเดือนตี้ 9 ตุลาคมก็เป๋นเดือนตี้ 10 พฤศจิกายนก็เป๋นเดือนตี้ 11 เดือนธันวาคมก็เป๋นเดือนตี้ 12 ถ้าเป๋นเดือนสากล ตื่นกั๋นมาแล้วกา ลุกกั๋นมาแล้วกา ป้อแม่ศรัทธาญาติโยมตังหลาย ตื่นมาก็ทำภาระธุระส่วนตั๋ว ล้างหน้าแปรงฟัน บางท่านก็ไปก๋านไปงาน เตรียมตั๋วตี้จะไปทำภารกิจหน้าตี้ ต๋ามตี้ได้ปฏิบัติกั๋นเป๋นประจ๋ำ บรรดาข้าราชก๋านรัฐวิสาหกิจก็เริ่มทำงานหลังจากตี้หยุดมา 2 วัน หยุดเสาร์อาทิตย์ ลูกหลานก็เกียมตั๋วจะไปโฮงฮ่ำโฮงเฮียน คนตี้บ่มีภารกิจตี้ไหนตังใด ก็เปิดวิทยุฟังอยู่ตี้บ้าน ลุกนึ่งข้าว ทำกับข้าวกับป๋า ฟังรายก๋านธรรมะไปตวย บางคนก็นอนฟัง บ่เป๋นหยัง นอนฟังก็ได้ ยามต่ำต้อยถูกด้อยค่า อย่าท้อแท้ ยามอ่อนแอเหนื่อยล้า อย่าสิ้นหวัง ยามหดหู่รันทด อย่าหมดพลัง ชีวิตยังคงอยู่ สู้ต่อไป จงยึดมั่นในความดีถึงที่สุด จงอย่าหยุด อย่าหลง อย่าสงสัย จงทุ่มเททำความดีให้สุดใจ กลัวอะไรกับงานการทำดี แล้วสักวันเมื่อถึงวันที่ฟ้าเปิด จะบังเกิดปาฏิหาริย์มารหลีกหนี ที่เคยจนเคยทุกข์สุขทวี กลับได้ดีเพราะผลบุญนั้นหนุนนำ บุญต๋อนนั้นจะเป๋นตี้เปิ้งของหมู่เฮาเจ้าข้าศรัทธาตังหลาย ก๋านสร้างบุญสร้างบารมี เป๋นงานตี้เฮาจะต้องทำ เฮาเกิดมาเปื้อสร้างความดี สร้างบุญสร้างบารมีต๋ามแนวตางตี้องค์พระสัมมาสัมพุทธเจ้าพระองค์ได้วางไว้ เปื้อเฮาไปเถิงจุดหมายปลายตาง นั้นคือก๋านทำตี้สุดแห่งธรรม ในระหว่างก๋านเดินทางในวัฏสงสาร ระหว่างก๋านสร้างบารมี มันก็เป๋นธรรมดา ตี้จะต้องมีมารมาขัดขวาง จะต้องมีอุปสรรคปัญหา ก็สามารถทำลายอุปสรรคปัญหาขวากหนามตังหลาย ทลายภูเขาตี้สูงตระหง่านสูงเสียดฟ้า หื้อเรียบเป๋นหน้ากอง และญาติโยมตังหลาย ประพฤติปฏิบัติ เจื้อมั่นในบุญในกุศล เจื้อมั่นในคุณงามความดี เฮาตังหลายทำในสิ่งตี้คนทั่วไปกึ๊ดว่ามันตึงเป๋นไปบ่ได้ เยียะตึงบ่ได้ เป๋นไปบ่ได้ แต่ใจ๋แล้วพลังศรัทธา เป๋นพลังตี้มีอานุภาพ ก่อหื้อเกิดพลังตี้กว้างขวาง แล้วก็ไปสู่จุดหมายปลายตาง ในตางพุทธศาสนา องค์พระสัมมาสัมพุทธเจ้าพระองค์ตรัสเถิงความมีศรัทธาว่า ต้องฮู้จักเข้าหาผู้มีศีลมีธรรม ผู้ตี้เปิ้นประพฤติปฏิบัติดี เปื้อจะได้ฟังธรรมะ เปื้อจะเข้าใจ๋ธรรมะ แล้วเฮาก็นำธรรมะนั้นมาใจ๊ในก๋านดำเนินจีวิต เยียะหื้อเฮาได้ยินได้ฟังสิ่งตี้ดีมีประโยชน์ เป๋นสิริมงคลกับตั๋วเฮา อย่างญาติโยมตังหลายฟังกั๋นกู้เจ๊ากู้เจ๊า ตื่นขึ้นมาก็เปิดวิทยุฟัง ธรรมะไปเถิงบ้านเถิงจองเถิงหอเถิงเฮือน นอนฟังก็ได้ นั่งฟังก็ได้ อยู่ไหนก็ฟังได้ อยู่บ้าน อยู่ร้าน อยู่กาด อยู่ในรถนะ อยู่ในห้องน้ำ อยู่ในห้องครัว ญาติโยมตังหลาย เป๋นมงคล ตื่นเจ๊ามาเฮาก็เปิดฟังธรรมะ ก๋านฟังธรรมะนี่ทำหื้อจิตใจ๋ของเฮาผ่องใส เป๋นเหตุหื้อใจ๋เฮาน้อมไปในตางกุศล เมื่อใจ๋เฮาตังหลายน้อมไปในตางกุศล มลทินคือความตระหนี่ก็ออกจากใจ๋ ความเกียจคร้านตังหลายก็ออกไป แน่ ญาติโยม อันนี้อย่างน้อยเฮาก็ตั้งมั่นในศรัทธา เหมือนญาติโยมเขาตังหลายเติงเวลาไหลมาแล้ว ไหลคลื่นวิทยุ ญาติโยมลองสำรวจตรวจผ่อว่า หน้าปัดวิทยุของเฮา ซ้ายสุดไปจ๋นเถิงขวาสุด ตั้งแต่เลข 88 ไปจ๋นเถิงเลข 108 ญาติโยมตังหลายว่ามีธรรมะกี่สถานี มีธรรมะกี่คลื่น ตี้เฮาตื่นขึ้นมาฟังแล้วก็เกิดก๋ำลังใจ๋ ฟังแล้วก็สุขอกสุขใจ๋ ตี้ญาติโยมไหลมาฟังนี่ เพราะว่าเฮามีศรัทธาตี้จะฟัง เฮ เฮาเต๋มใจ๋ เฮาปอใจ๋ตี้จะฟัง เฮาก็ไหลมาฟัง ในสมัยก่อน โพธิสัตว์เจ้าเปิ้นถือกำเนิดเกิดในตระกูลพราหมณ์ จื้อว่าสังฆะ เป๋นผู้ตี้มีความร่ำรวย มีทรัพย์สมบัตินัก แล้วก็บ่มีความตระหนี่ในใจ๋ มีความโอบอ้อมอารี ยินดีในก๋านหื้อตาน ยินดีในก๋านจ้วยเหลือเอื้อเฟื้อ ตั้งโรงทาน ญาติโยมตังหลาย แจกทาน หุมหื้อตาน ตั้งโรงทานเลี้ยงกั๋น ตี้ประตู๋เมืองสี่แห่ง ก๋างเมือง แล้วก็หน้าบ้านตั๋วเก่าแถม ตั้งโรงทานเถิงหกจุดนะ แล้วก็สละทรัพย์สมบัติตังหลาย วันละหลายแสนกหาปณะ ทำอย่างนี้ตึงวันตึงวัน โอ้ เมื่อทำไป ทรัพย์สินเงินทองตี้มีอยู่ก็ก้อยๆ ร่อยหรอลดลงไป วันนึ่ง ต้านโพธิสัตว์เจ้าสังฆะ ก็เกิดความกึ๊ดขึ้นว่า โอ้ บ่าเดี่ยวนี้เฮาก็แจกทาน เฮาก็ตานเต๊อะตานว่า ถ้าทรัพย์สมบัติของเฮาหมดไป ก็บ่มีหยังจะหื้อตาน บ่าเดี่ยวนี้ทรัพย์สมบัติเฮายังปอมีอยู่ เฮาก็ควรตี้จะเดินทางไปเซาะแสวงหาทรัพย์สมบัติเพิ่มเติม โดยก๋านไปก๊าไปขาย เซาะหาเงินทองมาไปก๊าไปขาย เปื้อหื้อได้ทรัพย์มาในก๋านทำบุญต่อไป เมื่อโพธิสัตว์เจ้ากึ๊ดได้อย่างอี้แล้ว เปิ้นก็บรรทุกสินค้าไปเต๋มเฮือ เดินทางไปต๋ามทะเลนะ เตรียมเดินทางไปก๊าขายต่างบ้านต่างเมือง ก่อนออกบ้านก็ฮ้องลูกฮ้องภรรยามาสั่งมาบอกว่า หื้อหมั่นหื้อตานอย่าได้ขาด เหมือนป้ออยู่ เหมือนปี้อยู่นะ จ้วยกั๋นจัดแจ๋งอาหารคาวหวาน ตั้งโรงทาน ต้อนฮับคนตังหลายหื้อดีเน่อ จากนั้น โพธิสัตว์เจ้าก็ปาบริวาร ล่องเฮือเดินทางมุ่งหน้าไป ไปต้าเฮือ ขึ้นเฮือไปก๊าไปขาย ขณะนั้นเป๋นเวลาเตี้ยงวัน เวลาเตี้ยงนี่ แดดก็แฮง ลมก็แฮง ญาติโยมตังหลาย บนแผ่นดินทรายตี้ขบวนป้อก๊าเดินทางนะ ก็ฮ้อนระอุ พระปัจเจกพุทธเจ้าเปิ้นเข้านิโรธสมาบัติ เปิ้นปฏิบัติมา 7 วัน เปิ้นก่ำลังออกจากนิโรธสมาบัติ หันสังฆพราหมณ์ด้วยญาณ ก็อนุเคราะห์ หื้อมีบุญคุ้มครองระหว่างเดินทาง ไปก๊าไปขายต่างแดน เพราะฮู้ว่าสังฆพราหมณ์โพธิสัตว์เจ้าเนี่ย จะประสบอุบัติเหตุประสบภัยก๋างทะเล โพธิสัตว์เจ้าจะประสบเหตุ พระปัจเจกพุทธเจ้าก็มีญาณ เปิ้นฮู้แล้ว เปิ้นจะมาโปรด เปิ้นก็เลยเหาะมาตางอากาศ แล้วก็เดินสวนทางกับโพธิสัตว์เจ้าสังฆพราหมณ์นี้ แม้ท่านจะเดินไปบนทรายฮ้อนๆ โดยเท้าเปล่า แต่ก็ยังมีอาก๋านสำรวมสงบ สังฆพราหมณ์หันใส่พระปัจเจกพุทธเจ้าแล้วก็เกิดความศรัทธาเลื่อมใส กึ๊ดว่าสมณะรูปนี้คงเป๋นอริยบุคคลอริยเจ้าตี้เปี่ยมล้นโดยศีลธรรมบริสุทธิ์ เป๋นบุญอย่างดี เป๋นบุญของเฮาแล้ว ตี้เฮาจะได้สักการะปู๋จา เมื่อสังฆพราหมณ์โพธิสัตว์เจ้ากึ๊ดอย่างอั้นแล้ว ก็เลยถอดรองเท้า ถอดเกิบ เรียบร้อยแล้วก็ไปไหว้พระปัจเจกพุทธเจ้า กราบนิมนต์ว่า พระคุณเจ้าผู้เจริญ ขอนิมนต์เข้าไปพักตี้ฮ่มเก๊าไม้ก่อนเต๊อะ จากนั้นก็ไปขนเอาทรายมาเกลี่ยเกลี่ยเกลี่ยเป๋นอาสนะ แล้วก็เอาผ้าห่มปู เปื้อหื้อพระปัจเจกพุทธเจ้าได้นั่ง แล้วก็เอาน้ำไปล้างเท้า นะ นวดเท้าเรียบร้อย ทำความสะอาดเรียบร้อย เสร็จแล้วก็ไปนั่งตี้รองเท้าตั๋วเอง นะ พร้อมกับมีจ้อง มีล่มกั๋นนึ่ง เอาถวายพระปัจเจกพุทธเจ้า หลังจากตี้พระปัจเจกพุทธเจ้าหื้อศีลหื้อปอนแล้ว เปิ้นก็เหาะปิ๊กไปตี้ม่อนดอยคันธมาศ หื้อสังฆพราหมณ์ได้หัน เปื้อยังความเลื่อมใสหื้อเกิดขึ้นยิ่งๆ ขึ้นไป โพธิสัตว์เจ้าเมื่อทำบุญกับพระปัจเจกพุทธเจ้าด้วยใจ๋เลื่อมใสแล้ว นึกครั้งใดก็มีแต่ความปีติเบิกบานตลอด เปิ้นก็ออกเดินทางไปก๊าไปขาย ลงมหาสมุทรไปพร้อมกับบริวาร ในระหว่างก๋านเดินทางนั้นนี่ ก็เกิดพายุใหญ่ พายุใหญ่นี่พัดโหมกระหน่ำ น้ำก็ทะลักเข้ามาในเฮือ บริวารตังหลายก็บ่สามารถจะวิดน้ำออกไปได้ตัน คนตังหลายก็ปากั๋นส่งเสียงระงมด้วยความกั๋วต๋าย บางพ่องก็อ้อนวอนสิ่งศักดิ์สิทธิ์ นึกเถิงพระเจ้า นึกเถิงสิ่งศักดิ์สิทธิ์ตี้ตั๋วเองนับถือ แต่ว่าสังฆพราหมณ์โพธิสัตว์เจ้าตั้งสติหื้อมั่น เตรียมตั๋วฮับสถานก๋ารณ์ โดยเอาน้ำมันมาตาตั๋ว แล้วก็กิ๋นน้ำต๋าลกรวด แล้วก็เนยใสอิ่มมอกปอดีต๋ามความต้องก๋าร แล้วโพธิสัตว์เจ้าก็ขึ้นไปบนยอดเสากระดงของเฮือ นะ เฮือสมัยโบราณนี่เปิ้นจะเป๋นเฮือใบ เสาตี้มัดเฮือใบเฮือนะ เปิ้นฮ้องว่าเสากระดง โพธิสัตว์เจ้าขึ้นไปบนปู๊นนะ กับคนฮับใจ๊สนิทคนนึ่ง แล้วก็ดูก๋ำหนดทิศจะไป แล้วก็กระโดดลงมหาสมุทรกับคนฮับใจ๊ พยายามว่ายน้ำออกจากเฮือ น้ำก็เข้าเฮือนักเข้านักเข้า เฮือก็จ๋มลง โพธิสัตว์เจ้าขึ้นไปบนกระดงปู๊นกระโดดละ สูงเหลือเปิ้นเนาะ เสากระดงปู๊นนะ โดดลงไปก๋ำหนดทิศทาง นะ ต้านก็ว่ายน้ำอยู่ในก๋างมหาสมุทร 7 วัน ตี้เอาน้ำมันตานี่ก็เพราะว่าจะได้ป้องกั๋นบ่เป๋นเหยื่อของสัตว์ทะเล สัตว์บางชนิดนี่สาบน้ำมันมันก็มาละ นะ กั๋นป๋าฉลามก้า กั๋นสัตว์ร้ายเนาะ ในคราวตี้ลำบาก ก๋ำลังประสบตุ๊กข์อย่างนี้ โพธิสัตว์เจ้าก็นึกเถิงบุญตี้ทำไว้ แล้วก็ไปผ่อบนต๊องฟ้าก็ปรากฏว่าเดือนเต๋ม เดือนเต๋มดวง วันนี้เป๋นวันอุโบสถ เป๋นวันศีล ก็ตั้งใจ๋ฮักษาศีลอยู่ก๋างมหาสมุทรนั่นน่ะ เหมือนเดียวกั๋นกับอย่างโพธิสัตว์เจ้าเปิ้นปฏิบัติบำเพ็ญมหาชนกนั่นน่ะ นางเทพธิดามณีเมขลา หันโพธิสัตว์เจ้าว่ายน้ำอยู่ก๋างมหาสมุทร ก็เลยเอาอาหารติ๊บมาหื้อ แต่ว่าโพธิสัตว์เจ้าเปิ้นก็บ่ยอมกิ๋น เพราะว่าตั้งใจ๋ฮักษาศีลเนาะ เปิ้นก็ถามนางเทพธิดาว่า เยียะหยังเถิงมาจ้วย นางเทพธิดาก็ตอบว่า เพราะว่าต้านได้ทำบุญไว้นัก แล้วก็ก่อนออกเดินทาง ก็ยังมีจิตเลื่อมใสได้ถวายตานแด่พระปัจเจกพุทธเจ้า อันเป๋นเนื้อนาบุญอันดี บุญก็เลยหนุนนำคุ้มครอง โพธิสัตว์เจ้าฟังแล้วก็เกิดความปีติยินดีในใจ๋ ว่าบุญตี้เฮาทำไปเนี่ย มันบ่สูญหายไปไหน ทุกครั้งตี้ได้ทำก็นึกเถิงอย่างเนี้ย วันนี้เฮาจะต้องรอดต๋ายปิ๊กบ้านหื้อได้ นางเทพธิดาก็เนรมิตเฮือนะ จากนั้นก็เนรมิตแก้วแหวนเงินทองอยู่ในเฮือ เฮือทุกลำบรรทุกสินค้า บรรทุกแก้วแหวนเงินทองจ๋นเต๋ม นางเทพธิดาก็อัญเชิญโพธิสัตว์เจ้าขึ้นเฮือ แล้วแต่บ่ฮับคนใจ๊ไปตวย เพราะว่าคนฮับใจ๊เนี่ยบ่ได้ทำบุญกุศลอะหยังไว้ โพธิสัตว์เจ้าก็เลยแบ่งบุญแบ่งส่วนกุศลหื้อคนฮับใจ๊ไปตวย คนฮับใจ๊นั้นก็ตั้งจิตอนุโมทนา เมื่อได้ฮับบุญกุศลตี้ทำเกิดขึ้นแล้ว นางเทพธิดาก็ได้ไปฮับเอาคนฮับใจ๊ไปตวย ปิ๊กบ้านด้วยความปลอดภัย แฮะ ใผบ่ทำก็บ่ได้นะญาติโยม ในเวลาเปิ้นกิ๋นเปิ้นตานอะหยังก็หื้ออนุโมทนาตวย เหมือนอย่างโพธิสัตว์เจ้าเนี่ย เปิ้นทำ เปิ้นก็ได้ คนฮับใจ๊บ่ได้ทำบุญ แต่ว่าโพธิสัตว์เจ้าแบ่งหื้อ ถึงแม้เปิ้นแบ่งหื้อ ถ้าเจ้าตั๋วบ่อนุโมทนาตวยก็บ่สามารถจะฮับได้ เหมือนเปิ้นตักข้าวอะ เหมือนเปิ้นดาขันโตกมาจัดดี มีจ๊อน มีข้าว มีกับข้าวกับป๋า เถิงเวลาตักข้าวเอายื่นหื้อใส่ปาก ผู้นั้นบ่อ้าปากฮับ ก็กิ๋นบ่ได้อะ คืออนุโมทนาเนี่ย เหมือนคนฮับใจ๊นี่ ถ้าอนุโมทนาตวยก็อ้าปากงับก็ได้กิ๋นอะ ถ้าบ่อ้าปากงับก็บ่ได้กิ๋น อันเนี้ยญาติโยมต้องอนุโมทนา เถิงแม้เฮาบ่ได้ทำเอง เฮาได้ยินเปิ้นกิ๋นเปิ้นตาน เปิ้นทำบุญตี้หั้นตี้นี่ เฮาก็อนุโมทนาตวยเปิ้นเหีย บ่ถ้าไปว่าหยังหื้อเปิ้น เปิ้นทำได้ก็ยกมือ 10 นิ้วอนุโมทนาตวยเปิ้น เฮาบ่ควรได้ว่าหยังหื้อกั๋น ถ้าเฮาไปว่าหยังหื้อกั๋น นอกจากเฮาบ่ได้บุญแล้ว เฮาก็ยังได้บาปแถมตวยน่ะ ญาติโยม เป๋นบาปเป๋นกรรมกับตั๋วเก่านะ โพธิสัตว์เจ้าเปิ้นก็ได้อานุภาพของบุญตี้เปิ้นทำ เป๋นตี้อัศจรรย์ จากนั้นเปิ้นก็ฮักในก๋านทำบุญหื้อตาน บ่มีความตระหนี่ในใจ๋เลยนะ ทำบุญฮักษาศีลมา เมื่อละจากโลกมนุษย์ ก็ไปเสวยสุขบนโลกสวรรค์ จากตั๋วอย่างตี้เล่าหื้อฟังนี้ ก็จี๊หื้อเฮาตังหลายได้ข้อคิดว่า ก๋านทำบุญหื้อตาน เป๋นเสบียง เป๋นข้าวห่อปะถะยัง สิ่งสำคัญน่ะ ญาติโยม สำคัญต่อจีวิตเฮาน่ะ อานุภาพของบุญกุศลตี้เกิดขึ้นจากก๋านหื้อตาน ฮักษาศีล เจริญภาวนา สามารถปกป้องคุ้มครองฮักษาเฮา ในยามคับขัน ในยามตี้เฮามีตุ๊กข์มีภัย แต่ว่าจะไปใจ๋ฮ้อน เฮาปลูกต้นไม้วันนี้จะออกหน่วยวันพูก มันคงบ่ได้ มันต้องดูแลใจ๋ใส่ ต้องหมั่นหื้อน้ำ ต้องหมั่นก๋ำจัดวัชพืช ต้องหมั่นหื้อปุ๋ย ต้องดูแลใจ๋ใส่ เฮาปลูกแล้วต้นไม้ก็โตวันโตคืน เถิงวันใดวันนึ่ง มันจะต้องออกดอกออกหน่วยแน่นอน เฮาบางทีเฮาทำบุญ โอ้ ทำแต๊ทำว่า เนี่ยหยังมาเมื่อยอยู่ เฮาทำบุญทำแต๊ทำว่า เนี่ยหยังเฮาป่วยอยู่ เนี่ยหยังเฮามีเหตุนั้นเหตุนี้อยู่ มันบ่เถิงเวลาเตื้อ เฮาเองก็ใจ๋ฮ้อน บางทีเนี่ยญาติโยมเข้าใจ๋ผิดไป บางท่าน ทำบุญแต๊ทำบุญว่า หยังมาประสบเหตุนั้นนี่ มีอุปสรรคปัญหาตลอด บางคนเถิงกับจิตเป๋นพาลไปเลย ตั้งนี้ไปตึงบ่ตานแล้ว ตั้งนี้ไปตึงบ่ทำบุญแล้ว ทำแต๊ทำว่า โอ้ ได้ฮับรางวัลมาอย่างอี้ อันนี้ก็เป๋นก๋านปิดโอกาสตั๋วเอง แตนตี้จะเมื่อเจออุปสรรคปัญหา กึ๊ดแถมใหม่ว่า โอ้ ควรยิ่งต้องทำ เฮาอาจจะบ่เถิงขั้น เฮาอาจจะอยู่ในระดับตานอย่างเดียว ตานเต๋มตี้ก่ะ แต่ศีลเฮาบ่มีอะ มันก็ บางทีศีลเฮาก็ฮับเพียงแค่เป๋นศาสนพิธีอะ เฮายังมีก๋านผิดศีลผิดธรรมด้วยก๋ายวาจาใจ๋อยู่ บางทีตานเหล่านั้นมันก็หื้อผลเพียงบ่กี่เปอร์เซ็นต์ อย่างสมมุติเฮาจะเอาเฉลี่ย 100 เปอร์เซ็นต์ แบ่งสามอย่าง ตาน ศีล ภาวนานี่อย่างละ 30 เปอร์เซ็นต์ นี่นะ ญาติโยมตังหลาย บ่ต้องเต๋ม 100 ก็ได้ หมอก 90 นี่นะ หรือถ้าจะเอาเต๋ม 100 ก็ เอา ก็เอาตั๋ว บรรดาตานนี่ก็ 30 ศีล 30 ภาวนา 40 เถิงจะเต็ม 100 แต่เฮาไปเน้นตาน นะ ตานตี้นี่เฮาตานแต๊ตานว่า ศีลเฮาพร่องไปลอ เฮาตานเฮายังเล่าขวัญเปิ้นอยู่ เฮาตานแต๊ตานว่าเฮายังนินทาเปิ้นอยู่ เฮาตานแต๊ตานว่าเฮายังไปเบียดเบียนคนอื่น เฮายังผิดศีล บ่ว่าข้อนึ่งเถิงข้อห้า ตานแต๊ตานว่าเฮายังเอาขี้เป๊อะมาอาบ เฮาบ่ได้น้ำสะอาดมาอาบ เฮาตานแต๊ตานว่าเฮายังเอาน้ำหอมมาตา หมายความว่าจาใด ตานแต๊ตานว่าเอาขี้เป๊อะมาอาบ ก็คือ ตานแล้วก็เอาอบายมุขมาเกื้อกั้ว แม่นก่อ ญาติโยมตังหลาย ตานแต๊เนอ แม่นก่อ ทำแต๊เนอ แต่ว่าอบายมุขมันมาป๋อมปน นะ ทำหื้อก๋านตานนั้นก็ก๋ำลังบุญก็ลดหย่อนไป บางทีตานแต๊ตานว่าเอาน้ำหอมมาตา คือตานเปื้อจะได้จื้อเสียง ตานเปื้อจะหวังความสรรเสริญเยินยอ เมื่อบ่ได้ดังใจ๋ก็นอกจากบ่ตานแล้วก็เป๋นจิตใจ๋พาลไปเลยเนี่ย ญาติโยม บุญมันก็ลดลง อันนี้เฮาตาน เฮาก็ตานเปื้อหยัง เปื้อขจัดความตระหนี่ตี้มันมีในใจ๋เฮาเพ่โล เฮาบ่ได้ตานเปื้อจะหวังประกาศนียบัตร บ่ได้ตานเปื้อจะหื้อคนสรรเสริญยกย่อง หรือว่าเฮาบ่ใจ้ตานเปื้อจะโด่งดังอะหยัง แต่เฮาตานเปื้อหยัง เปื้อตั๋วเฮาเองเพ่นี่ เปื้อขจัดความตระหนี่ตี้มันมีในใจ๋เฮาเพ่ ตานเปื้อความดี ความดีของใผ คือความดีของเฮาเอง อันนี้เฮาก็เลื่อนระดับขึ้นมาแถมน้อย อันนั้นญาติโยม เฮาทำเนี่ยได้ข้อคิดนะ ญาติโยมตังหลาย เมื่อเฮาเจอมรสุมชีวิต บุญนี่เปิ้นก็จะจ้วยหื้อเฮาผ่านพ้นอุปสรรคปัญหานะ เถิงจะลอยคออยู่ก๋างมหาสมุทรอย่างโพธิสัตว์เจ้า แต่ด้วยความศรัทธาตั้งมั่นในบุญกุศล ในตี้สุดก็รอดป๊นจากวิกฤต บางครั้งบางทีเนี่ย เปิ้นก็ทดสอบใจ๋เฮา อย่างโพธิสัตว์เจ้าบางจาติเนี่ย ขอโต้ษนะญาติโยม เกิดเป๋นเดรัจฉาน น้องต๋าย น้องต๋าย บางทีสาหัสสากรรจ์เนาะ โอ้ บางทีเนี่ย ญาติโยมตังหลาย บางจาติเนี่ย โอ้ เถิงกับเลือดตกยางออกนะ เปิ้นทดสอบโล นะ อันนี้ถ้าเฮาใจ๋เฮาบ่หนักแน่นปอ เฮาก็ อ่อนล้าไป เนี่ย ญาติโยมต้านตังหลาย อันนี้ขอหื้อเฮาตั้งใจ๋ ขอหื้อเฮามั่น ตั้งมั่น นี่ ญาติโยมพิจารณา นะ ใจ๊เวลา บ่ดีใจ๋ฮ้อน เวลาเฮาประพฤติปฏิบัติอะหยัง ถ้าเฮาใจ๋ฮ้อนมันก็ฮ้อนใจ๋ ถ้าเฮาใจ๋เย็น เฮาก็เย็นใจ๋ ญาติโยมเนาะ ฉะนั้นก็ฝากญาติโยม ต้านสาธุชนต้านตังหลายทุกคนทุกท่าน ตี้ตั้งอกตั้งใจ๋ประพฤติปฏิบัติ บำเพ็งบุญกิ๋นบุญตาน เฮามีชีวิตอยู่บนโลกนี้ บ่เมินนา ญาติโยม ชีวิตคือก๋านเดินทาง เรือนร่างคือก๋านอาศัย เฮาอาศัยอยู่บ่ได้หรอก ร่างก๋ายเฮาเนี่ย และเฮาอาศัยมันนี่ เฮาจะปามันไปตางใด เอามากราบมาไหว้ เฮาจะปาไปตางใดอะ เฮาจะไปแบบดีก็ว่าไปแบบฮ้าย เฮาจะต๋ายแบบสงบก็ว่าต๋ายแบบวุ่นวะวุ่นวาย ต๋ายแบบสุขก็ว่าปะต๋ายแบบตุ๊กข์ เฮาจะต๋ายแบบเย็นก็ว่าต๋ายแบบฮ้อนอะ เนี่ย เฮาสร้างด้วยตั๋วเองอะ ญาติโยมตังหลาย เฮามีชีวิตอยู่บนโลกนี้มันชั่วคราว เถิงเวลาเฮาต้องคืนหื้อเปิ้น บ่เมินบ่นานก็ต้องจากกั๋นไปหมด เถิงแม้ทรัพย์สินภายนอกจะมีมากมายก่ายกองตี้เฮามีอยู่ เฮาเองก็บ่สามารถจะเอาติดตั๋วไปได้ สิ่งตี้จะติดตั๋วเฮาไป ก็มีเพียงแค่บุญกับบาปเต้าอั้น ถ้าเฮาหมั่นสั่งสมบุญกุศล จีวิตเฮาทุกคนก็ดูเหมือนว่าจะมีคุณค่า เกิดมาแล้วบ่ว่างเปล่า นอกจากจะเป๋นประโยชน์ต่อตนแล้วก็เป๋นประโยชน์ต่อคนอื่นนะ เพราะเฮาได้ใจ๊เวลาตี้มันเหลืออยู่น้อยเนี่ย เฮาได้สร้างบุญสร้างบารมี ได้สร้างความดีอย่างตี้เฮาบ่ประมาทเนาะ ญาติโยมต้านตังหลาย คนตี้เปิ้นมีสัมมาทิฏฐิ เมื่อเปิ้นเกิดมาบนโลกนี้แล้ว เปิ้นจะพิจารณาเซาะหาเส้นตางอันประเสริฐของจีวิตของเปิ้น ส่วนคนตี้มีมิจฉาทิฏฐิ เมื่อเกิดมาก็บ่เซาะแสวงหาความดีอะหยัง เซาะหาก้าเรื่องเดือดร้อน แป๊เต้าฮอดจะมีเรื่อง บึดก็เรื่องนึ่ง บึดก็เรื่องนึ่ง อันนี้ฮ้องว่าคนเป๋นมิจฉาทิฏฐิ แต่ถ้าคนตี้เปิ้นมีสัมมาทิฏฐิ เปิ้นได้ฮู้ได้ยินอะหยังมา ดีเปิ้นก็เก็บไว้ บ่ดีเปิ้นก็ขว้างไว้ ฟังแล้วจ้างใจ๋ผ่อก่อน อันนี้เจื้อได้ก่อ เจื้อบ่ได้กา อันตี้มันดีเฮาก็นำมาปฏิบัติ อันตี้บ่ดีเฮาก็บ่ต้องเอามา เอาขว้างเหีย แต่ถ้าคนตี้เป๋นมิจฉาทิฏฐินี่เก็บเอาหมด เก็บเอาหมดแล้วก็ไปสร้างความเดือดร้อน สร้างความวุ่นวาย เนี่ย อยู่ดีๆ เนี่ย ทำความวุ่นวายหื้อเกิดขึ้นกับตั๋วเอง ทำความเดือดร้อนหื้อกับตั๋วเอง โอ้ อันนี้เปิ้นฮ้องว่าอยู่ดีบ่ว่าดีเนาะ นอกจากบ่สั่งสมบุญบารมีแล้ว ก็ยังสั่งสมบาป เนี่ย เฮาเกิดมานี่ เฮาต้องก๋านความดีไว้กับตั๋วโล ต้องก๋านบุญโล แต่บางทีก็มีเหมือนกั๋น คนตี้เป๋นมิจฉาทิฏฐิเนี่ย เกิดมาสร้างแต่บาป สร้างแต่ความบ่ดี เฮาควรจะหื้อเปิ้นจ๋ำเฮาในเรื่องความดี บ่ควรจะหื้อคนจ๋ำเฮาในเรื่องความบ่ดี ญาติโยมตังหลายนี่ นักปราชญ์บัณฑิตตังหลาย เปิ้นเกิดมานี่เปิ้นก็สั่งสมบุญบารมี แล้วก็จี๊ตางไปสู่สวรรค์ ตี้สุดมาก็ทำต๋ามตี้องค์พระสัมมาสัมพุทธเจ้า ตลอดจ๋นเถิงอริยะเจ้าสาวกตังหลายเปิ้นได้วางไว้ นั่นคือหนตางเข้าสู่พระนิพพาน ก็ย่อมแป๋งเหียตั้งแต่บ่าเดี่ยวนี้ ญาติโยมตังหลาย ไปปากั๋นเข้าโคเข้าเหล้านี่ไง มันก็ตางดีเรียบร้อยดีงาม อย่างน้อยเฮาก็ต้องมีสัมมาทิฏฐินะ ตั๋วสัมมาทิฏฐิเนี่ย นอกจากจะประคับประคองตั๋วเก่า ประคับประคองคนอื่นหื้อดำเนินชีวิตอยู่บนเส้นตางตี้ถูกต้อง บ่ว่าตางโลกตางธรรมแล้ว เฮาก็ยังจะเป๋นแบบอย่างหื้อคนอื่น ญาติโยมตังหลาย เหมือนดวงจันทร์ตี้ขจัดความมืด จี๊ตางสว่างหื้อสรรพสิ่งตังหลาย เดินไปสู่จุดหมายปลายตางได้อย่างปลอดภัย ครูบาอาจ๋ารย์นักปราชญ์บัณฑิตตังหลายตี้เปิ้นมีสัมมาทิฏฐิ นอกจากตั๋วเองจะกึ๊ดดี ทำดี อู้ดีแล้ว ก็ยังมีคุณธรรมประจ๋ำตั๋ว มีจิตใจ๋ตี้สูงส่ง เสียสละเวลาในก๋านแนะนำคนตังหลายหื้อเข้าใจ๋ในชีวิตในก๋านเดินตาง คนอย่างเอี้ย บ่ว่าจะอยู่ตี้ไหนต๋ำบลใด ก็อยู่ด้วยความสุขสวัสดี จื้อเสียงขจรขจาย แต่ถ้าคนใดตี้เป๋นมิจฉาทิฏฐิ อันนั้นคือตั๋วเองกึ๊ดบ่ดี เมื่อกึ๊ดบ่ดีแล้วก็อู้ออกมาบ่ดี เมื่ออู้ออกมาบ่ดีก็ทำบ่ดี ทำความบ่ดีจ๋นเป๋นปกติ จ๋นเกิดความเกยชิน ก็นึกว่าสิ่งตี้มันบ่ดี กึ๊ดว่ามันดี ตั๋วเก่าว่าดีคนเดียว ในตี้สุดมาคุณธรรมก็บ่มี จิตใจ๋ก็บ่สูง เป๋นคนตี้มีจิตใจ๋ต่ำ เนี่ย ญาติโยมตังหลาย ไปอยู่ตี้ไหนก็เดือดร้อน บ่ได้ประสบความสุขสวัสดี จื้อเสียงก็ป่นปี้ นะ ไปอยู่หมู่คณะใด แตนตี้จะทำหื้อหมู่คณะนั้นงดงาม ก็ทำหื้อหมู่คณะนั้นตกต่ำลงไป ฉะนั้นต้องเปลี่ยนความคิดเป๋นจากมิจฉาทิฏฐิหื้อเป๋นสัมมาทิฏฐิ มิจฉาทิฏฐินั่นก็คือกึ๊ดบ่ดี สัมมาทิฏฐินั่นก็คือกึ๊ดดี ญาติโยม ในสมัยอดีตโพธิสัตว์เจ้า เปิ้นเกิดเป๋นลูกปุโรหิต ในวันตี้เปิ้นเกิดเนี่ย ปรากฏว่าสรรพาวุธ ก็คืออาวุธตังหลาย บ่ว่าดาบ บ่ว่าหอก มีแสงออกมา แล้วก็กระทบกั๋น มีดดาบกา พระขรรค์กา หอกกา อาวุธตังหลายในพระคลังแสง ส่องแจ้ง กระทบกั๋นกิ้งก้องกิ้งก้อง เนี่ย ปุโรหิตก็เลยตั้งจื้อลูกบ่าวว่าโชติปาละ โชติปาละแปลว่า โชติช่วง มีแสงสว่างอี้เนาะ ทั่วพระนครเลย เมื่อโชติปาละเจริญวัยใหญ่ขึ้นมา ผู้เป๋นป้อปุโรหิตก็หื้อไปฮ่ำไปเฮียนศึกษาศิลปวิทยาสัพพะวิชา จ๋นกระทั่งแตกฉาน บ่ว่าตังโลกตังธรรม จื้อเสียงดีงามก็ขจรขจายไป ต่อมาก็ได้ฮับก๋านแต่งตั้งหื้อเป๋นอาจ๋ารย์สอนพญาเจ้าเมืองเจ็ดพระองค์ แล้วก็สั่งสอนคนตังหลายหื้อตั้งอยู่ในคุณงามความดี หื้อคนตังหลายฮู้จักบาปบุญคุณโทษ สิ่งตี้เป๋นประโยชน์ สิ่งอันใดตี้บ่เป๋นประโยชน์ แยกแยะนะ ลาภสักการะก็เกิดขึ้นกับท่าน เปรียบเหมือนกับแม่น้ำตี้ไหลมา แต่โพธิสัตว์เจ้าบ่ได้ยินดียึดติดในลาภสักการะนั้น เปิ้นกลับมีความคิดว่าเปิ้นจะบำเพ็ญตาน เมื่อกึ๊ดได้อย่างนี้ ก็ตั้งโรงทาน บริจาคตาน มหาตาน นะ มีของสิ่งใดปอจะมอบ ของสิ่งใดปอจะสละ จะแบ่งปัน ก็เอาบริจาคหื้อคนตุ๊กข์คนยาก ทำไปอย่างนี้บ่หันแก่ความเหน็ดเหนื่อย ยิ่งทำก็ยิ่งได้ ยิ่งให้ก็ยิ่งมา บุญก็เพิ่มพูนขึ้นไปติ๊กๆ คนตังหลายก็มาฮับก๋านบริจาคเข้าแถว ปากั๋นจ้วยประกาศความดีของท่าน กิตติสัทโธ คือว่าจื้อเสียงก็ก้องกังวานขจรขจายไปทั่วทุกสารทิศ เปิ้นก็มีสติปัญญาอันเลิศ สามารถแก้ไขปัญหาได้กู้ข้อ คนตังหลายก็เลยขนานนามเปิ้นจื้อว่ามหาโควินทะ โพธิสัตว์เจ้าทุ่มเทในก๋านตานมากมาย แต่ก็บ่เกยบกพร่องในภารกิจสำคัญ นั่นคือก๋านได้หื้อความฮู้ ได้ถวายความฮู้แก่พญาเจ้าเมืองเจ็ดพระองค์ แบ่งเวลาสอนศิลปวิทยาหื้อกับพราหมณ์มหาศาลแถมเจ็ดตระกูล บ่เต้าแต่นั้นก็สอนมนต์หื้อบรรดาลูกศิษย์ตังหลาย ต่อมาท่านก็มีความปรารถนาจะปลีกตั๋ว หลีกเล้นในก๋านบำเพ็ญธรรมเปื้อจะสร้างบารมี สนังกุมารพรหมฮู้วาระจิตของท่าน พรหมนี้ก็ลงมาจากพรหมโลก ปรากฏก๋ายเปล่งรัศมีต่อหน้าโพธิสัตว์เจ้า โพธิสัตว์เจ้าก็หื้อก๋านต้อนฮับโดยเครื่องสักการะต่างๆ แล้วก็ถามมหาพรหมว่า เยียะอย่างใด เถิงจะไปเกิดบนพรหมโลกปู้นได้ สนังกุมารพรหมบอกโพธิสัตว์เจ้าเถิงตางไปสู่พรหมโลกว่า ท่านผู้เจริญผู้ประเสริฐ สัตว์ละความยึดมั่นถือมั่นในสังขาร เป๋นอยู่ต๋ามลำพังผู้เดียว มีใจ๋ประกอบด้วยเมตต๋าต่อสรรพสัตว์ น้อมไปในกรุณา เว้นขาดจากสิ่งตี้บ่ดีตังหลาย เมื่อศึกษาแล้วตั้งอยู่ในธรรมนี้ ย่อมเข้าเถิงพรหมโลกได้ โพธิสัตว์เมื่อได้ฟังวิธีปฏิบัติเข้าไปสู่พรหมโลกก็ปรารถนาตี้จะออกบวช พอหันว่าก๋านบวชเต้าอั้น ตี้จะทำหื้อพรหมจรรย์บริสุทธิ์ พรหมก็อนุโมทนาว่า ดีแล้วมหาบุรุษ ถ้าท่านออกบวช ก๋านมาของข้าพเจ้านับว่าบ่ไร้ประโยชน์ ท่านเป๋นอัครบุรุษของชมพูทวีป ยังอยู่ในปฐมวัย ก๋านละโภคสมบัติออกบวชแล้วเป๋นความประเสริฐยิ่งนัก เหมือนจ๊างป่าทำลายเครื่องผูกรัดตังหลายด้วยเหล็ก แล้วก็เข้าป่าไป เสร็จแล้วพรหมก็กลับไปพรหมโลก โพธิสัตว์เจ้าฟังกำพรหมแล้วก็มีความคิดว่า ถ้าออกจากเมืองไปบวชทันที โดยตี้บ่ได้บ่บอกลาใผ ก็เป๋นก๋านบ่สมควร เพราะเฮายังมีหน้าตี้ถวายความฮู้แก่พญาเจ้าเมือง เปิ้นก็เก็บความตั้งใจ๋นี้ไว้ จ๋นเถิงวันพูกเมื่อเจ๊า ก็เข้าไปทูลลาพญาเจ้าเมือง พญาเจ้าเมืองทุกๆ พระองค์เลย ต่างก็หันความปรารถนาอันแฮงกล้าของต้าน ก็เลยตัดสินใจ๋ออกบวชตวย เนี่ย ญาติโยมตังหลาย แม้ลูกศิษย์ของต้านตังหลายตี้เฮียนมา ปากั๋นออกบวชตวยแถม เมื่อโพธิสัตว์เจ้าไปอยู่ป่า ทำฌานสมาบัติหื้อเกิดขึ้น บวชเป๋นฤๅษี มีลูกศิษย์แวดล้อม จาริกไปต๋ามสถานตี้ต่างๆ แนะนำคนหื้อตั้งมั่นในความดี ทำบุญกุศล บ่ว่าจะเดินทางไปตี้ไหนตังใด คนตังหลายก็ติดสอยห้อยต๋าม ปากั๋นไปสร้างหั้นสร้างนี่ กึ๊ดว่าจะไปทำตี้หั้น คนก็ไปแป๋งไว้ถ้า เนี่ย โพธิสัตว์เจ้าทำหน้าตี้สั่งสอนคนหื้อตั้งมั่นอยู่ในศีลในธรรม ฮู้จักใจ๊จ่อย ใจ๊สอยสิ่งของ หมั่นประกอบความเพียร เจริญสมาธิภาวนา บำเพ็งบุญบารมีอย่างเนี้ย ญาติโยมตังหลาย เนี่ย เมื่อละโลกไปแล้ว ก็ไปเกิดในพรหมโลกปู๊นแต๊ ป้อแม่ตังหลาย ญาติโยมต้านสาธุชน จากตี้เฮาตังหลายฟังนี่ เฮาจะหันว่า ท่านใดมีบัณฑิต นั้นย่อมสว่างไสวด้วยแสงแห่งธรรม ผู้คนรอบข้างก็เป๋นผู้บ่ประมาทมัวเมาในชีวิต หันโต้ษหันภัยในก๋านเกิด แล้วก็ขจายเฮ่งสร้างสมบุญบารมี สร้างความดีต๋ามแนวตางบัณฑิต ก็จะได้อยู่ร่มเย็นเป๋นสุข องค์พระสัมมาสัมพุทธเจ้าของเฮาได้จื้อว่าเป๋นยอดนักปราชญ์ เป๋นยอดบัณฑิต สัตถาเทวมนุสสานัง เป๋นครูของมนุษย์และเตวดาตังหลาย เป๋นนายนำหมู่ นะ นำสันติสุขหื้อเกิดขึ้นในโลกนี้ เพราะว่าพระองค์ทรงเข้าถึงฝั่งแล้ว เข้าถึงความบริสุทธิ์ แสงสว่างก็เปล่งแจ้งภายใน สามารถสัมผัสฮับฮู้ได้ แม้เตวดาก็อนุโมทนา ฉะนั้น ศรัทธาญาติโยม ต้านผู้ฟังตังหลาย ขอหื้อหมู่เฮาเจ้าข้า ทุกท่านทุกคนหมั่นฝึกฝนตั๋วเอง ทำความดีทุกวันทุกวัน แต่ว่าเฮาได้ทำดี เฮาก็อุ่นใจ๋วันนี้ละ วันนี้ก็ตั้งใจ๋ทำคุณงามความดีแถม เปื้อจะหื้อใจ๋ของเฮานั้นสว่างไสว เมื่อใจ๋ของเฮาสว่างไสว เฮาก็ขยายไปสู่คนรอบข้าง เปื้อนฝูงญาติปี้น้อง สามีภรรยา ลูกเต้า แนะนำหื้อเขาประพฤติปฏิบัติ อย่างตี้บอกญาติโยมตะวานะ เวลาเฮามีสมาคม เฮารวมกลุ่มรวมกั๋นทำอะหยังสักอย่างนึ่ง สถานตี้ใดมีเสียงสาธุก๋าน สถานตี้ใดมีเสียงก๋านสวดมนต์ ก๋านปั๋นปอน เสียงก้องเสียงกลอง สถานตี้นั้นเป๋นมงคลอย่างยิ่ง ใจ๋ก็จะเปล่งแจ้งผ่องใส อันนั้นญาติโยม ผ่อเวลาแล้วก็ปอสมควรแก่เวลา อาตมาภาพได้อู้ธรรมะ ได้มาปบปะศรัทธาญาติโยม ก็หันว่าปอสมควรแก่เวลา ว่าจะอ่านจื้อหลายวัน วันนี้ก็บ่ได้อ่านแหมกั๋นนี่ ตั้งแต่ศพเติ๋นแล้วเนาะ เอาติดไว้ก่อนเนาะ วันปุ๊ด วันปุ๊ด วันปุ๊ดนี่ วันปุ๊ดตี้ 24 นี่บ่ไปไหน วันปุ๊ดจะมาอ่านหื้อหมดเนาะ จื้อเนาะ วันนี้วันจั๋นทร์ก็อยู่ 1 ชั่วโมง แล้วกำเดียว 6 โมงเถิง 7 โมงก็ฟังต้านพระครูสังวรศิลาภิรักษ์ วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ วันพูกวันก๋าน อาตมาภาพก็มีรายก๋าน ตี 3 เถิงตี 4 เกิ่ง ตี 4 เกิ่งเถิง 7 โมงก็เป๋นต้านสาธิต ธีระปัญโญ วันพูกนี้ก็จะพยายาม ถ้ามาเข้ารายก๋านได้ก็จะมาเข้าเนาะ บ่อยากจะหื้อมันขาดเวลามาเจ๊า ถ้ามันติดภาระธุระจ๋ำเป๋นแต๊ๆ ก็บางทีก็เอาเทปเก่ามาเปิดพ่อง เอาสวดมนต์มาเปิดพ่องอี้นะ แต่ถ้าว่าได้มาเหียน้อยสักชั่วโมงก็ยังแควน แล้วก็วันปุ๊ดก็มาปะญาติโยมเวลาเดียวกั๋นนี้ แล้วก็วันพฤหัสบดีเว้นวันศุกร์เนาะ วันศุกร์นี่ตี 5 เป๋นต้านพระครูชลทานพิทักษ์ 6 โมงเป๋นต้นไปก็ต้านอาจ๋ารย์ไมตรี คเวสโก อาตมาเขาจะไปเมืองฝางวันพูก วันพูกวันตี้ 23 นะ ภาคเมืองงายเนี่ยก็จะ ปรึกษาหารือประชุมครูบาอาจ๋ารย์เหียน้อยเนาะ ครูบาอาจ๋ารย์ตี้ร่วมจัดรายก๋านตวยกั๋น ส่วนนึ่งก็อู้จ๋ากั๋นสักหน้อย ฉันเพลแล้วก็จะออกเดินทางไปตี้เมืองฝาง เวลาครูบาอาจ๋ารย์พบปะกั๋น เฮาก็จะมาอู้กั๋นในเรื่องก๋านเผยแผ่ แนวทางก๋านเผยแผ่ เฮาก็จะมาอู้กั๋น ปรึกษาหารือกั๋นเนาะ ประชุมกั๋นเนี่ย เวลาอู้กั๋นก็ม่วน ได้ปรึกษาหารือกิจกรรมอะหยังต่างๆ ตี้เฮาเยียะเฮาทำ ตี้ผ่านมาก็ดี ตี้จะทำต่อไปก็ดี ก๋ำหนดทิศทางก๋านงานเผยแผ่ อาตมาภาพนี่ระยะหลังนี่ลดเวลาตั๋วเอง เพิ่มเวลาหื้อคนอื่น อาตมา ญาติโยมบางท่านบางคนบอก โอ้ ท่านพระครูบ่จัดละกา รายก๋านจัดอยู่ แต่ว่าลดเวลา อย่างเมื่อแลงนี่บางวันก็บ่ได้จัดละ แล้วก็เมื่อเจ๊าก็มีพ่อง แต่เมื่อคืนนี่บางทีก็อินดู สถานีเปิ้นถวายเวลาหื้อเต็มตี้ อาตมาก็บ่ได้มาปะมาปบเปิ้นเลย เมื่อคืนเนี่ย โดยเฉพาะช่วงเมื่อคืนนี่ 26 สถานี ทั่วภาคเหนือเฮาเนี่ย เปิ้นถวายเวลาหื้อ อาตมาก็ไปจัดเวลาหื้อต๋นอื่นเหีย เจ้าของสถานีเปิ้นก็ถาม ท่านอาจ๋ารย์ ท่านพระครูบ่จัดกา หยังไปปั๋นเวลาหื้อต๋นอื่นไปเสีย โอ้ บางครั้งบางทีเมื่อคืนเขาก็ติดงานเนี่ย งานขาวดำพ่องอะหยังพ่องเนี่ยนะ อันทีก็ เอ้า บ่เป๋นหยัง อย่างน้อยก็ได้เดือนละวันกา อย่างน้อยต๋ามไปรอตี้พระบาทอุดมเนาะ ตี้น้ำบ่อสวา เพราะว่าภาคเจ๊าเปิ้นก็มีกิจกรรมนะ ภาคเจ๊าเปิ้นมีฮ้องขวัญพระเดชพระคุณพระเทพรัตนนายก เจ้าคณะจังหวัดละปูน วัดพระธาตุหริภุญชัย หลวงพ่อจะไปฮ้องขวัญสู่ขวัญ มัดมือสู่ขวัญเนาะ ตี้วัดพระบาทอุดม เพราะว่าวันตี้ 23 นี่เป๋นวันดีโล ญาติโยมนะ เป๋นวันชัยโชค เดือน 11 เหนือ แฮม 11 ค่ำตวย วันก๋านนะ วันพูก เมืองงาย ใผจะไปร่วมเมืองงายตวยก็ดี ไปแล้วบ่ปิ๊กเตื้อ อยู่ตี้หั้นรอ บ่าย 3 อาตมาเขาก็จะไป ครูบาอาจ๋ารย์ก็จะไปเถิงตี้หั้นประมาณบ่าย 3 อันนี้ก็แจ้งหื้อทราบเนาะ ส่วนญาติโยมจะร่วมบุญ เป๋นก๋านหื้อก๋ำลังใจ๋บำรุงธาตุขันธ์หลวงพ่อก็ อาตมาก็แจ้งในเฟซบุ๊กละ แจ้งในเฟซบุ๊ก แล้วก็แจ้งในไลน์กลุ่ม ญาติโยมจะร่วมก็โอนเข้าบัญชีของหลวงพ่อโดยตรงเลย แล้วก็นอกจากจะไปตี้หลวงพ่อน้ำบ่อสวาแล้วก็จะไปเยี่ยมท่านอาจ๋ารย์จ๋ำเริญตวยนี่เนาะ ท่านอาจ๋ารย์จ๋ำเริญนี่เปิ้นอยู่ตี้วัดพระธาตุม่อนปิ่น วัดพระศรีมหาโพธิ์ตโปธาราม พระธาตุม่อนปิ่น ตี้อำเภอฝาง ไปสองตี้ ท่านก็อาพาธบ่ค่อยสบายเหมือนกั๋นนะเนาะ ครูบาอาจ๋ารย์พระสงฆ์เฮาก็หื้อก๋ำลังใจ๋กั๋นนะ ญาติโยมเนาะ ญาติโยมนี่บางทีเฮาฟังธรรมะ เฮาฟังกั๋นม่วนม่วนม่วน บางทีก็อย่างตี้อู้กั๋นเนี่ย ครูบาอาจ๋ารย์ก็เหมือนพัดลม บางทีปัดหื้อคนอื่นเย็น แต่มอเตอร์มันฮ้อนอะ ตังหลังมันฮ้อน สุขภาพก้าหยังก้าก็น่าหันใจ๋เหมือนกั๋นเนาะ อ้าวละ ญาติโยม อาตมาภาพได้ดูเวลาแล้วก็หันว่าปอสมควร คงจะนำรายก๋านนี้จากลาป้อแม่ศรัทธาตังหลายไปก่อนเน่อ วันนี้บ่ได้เปิดสายเน่อ ขออภัยตวย ปะกั๋นแถมใหม่โอกาสหน้า โจคดีมีใจ๋ทุกคนทุกท่าน อายุ วัณโณ สุขัง พลัง